오늘 키스데이인데 저랑 전혀 사과 없는 날이에요 손키스 한 번만 해주세요 여기 누구요 여기 누구요 마스크 한 번만 벗을게요 오늘 무슨 날인지 아세요? 오늘요? 네 오늘 키스데이인데 저랑 전혀 사과 없는 날이에요 손키스 한 번만 해주세요 네 여기도요 여기도요 파트 한 번? 네 감사합니다 감사합니다 캣스데이 근데 이상해 캣스데이요? 네 다 이름 빠르게 지어봐 저는 유부남입니다 아 네 잘하세요 감사합니다 어 네 야아 진짜 한 번 나의 날씨는 받은 밤새 아침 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 감사합니다.